안녕하세요 드림스케치입니다. 이번 영상에서는 폴로 스킨들을 살펴보겠습니다. 먼저 스타디움 히어로 구이와 폴로 프로디지 의상입니다. 스타디움은 남자 버전, 폴로는 여자 버전의 의상으로 둘 다 레이서 복장을 하고 있습니다. 스타디움은 코트를 입는 스타일과 파랑 하얀색 조합의 스타일이 있고 폴로 스킨은 하얀색 배경에 빨강 검정 파란색 조합의 스타일이 있네요. 등장신구는 레이서 백팩과 피 윙팩 두가지가 있고 수확 도구는 두 손으로 잡는 스타디움 스틱과 한 손으로 잡는 1992 말렛이 있습니다. 각각의 휘두르는 소리입니다. 다음은 스타디움 드리프터 글라이더입니다. 멋지게 생긴 슈퍼카 글라이더로 바퀴는 프로펠러로 변하고 옆쪽에서 비행기 날이 나와있네요. 이 글라이더가 폴로 스킨의 하이라이트라 봐도 무방할 정도로 엄청 멋지게 나온 것 같습니다. 자동차 좋아하시는 분들에게 강력 추천하고 싶네요. 다음은 빅토리 컬러 이모트입니다. 폴로라고 적힌 깃발을 멋지게 휘두릅니다. 마지막으로 다시 경기장으로 로딩 화면입니다. 설선을 배경으로 폴로 스킨들이 멋지게 그려져 있네요. 이상으로 폴로 스킨 리뷰를 마치겠습니다. 플레이 영상은 오늘 오후 5시에 올라갈 예정입니다. 그럼 저는 다음 영상으로 찾아뵙도록 하겠습니다. 드림이 분들 유바! 다음 영상에서 만나요!